สั่งเปิ้นโทรนี่ บางวัดเปิ้นก็เอาขันโตกเข้าตั้งเนาะ แล้วก็หื้อศรัทธาใส่ขันใส่หยัง เสร็จเรียบร้อยก็เอาข้าวเอาแก๋งใส่ขันโตกใส่หยัง ถ้าเป๋นข้าวก็เอาใส่ในกระติก แล้วก็มีบาตรตั้ง บางบ้านเปิ้นก็ใส่ขันแก้วใส่หยัง แล้วก็ตุ๊เจ้ากุมข้าวอย่าง นั่นเหมือนกั๋น แต่ของโยมนี่คงจะเป๋นเอาขันโตกตั้ง โยมก็ว่า ของโยมเนี่ยเปิ้นก็ใส่ครบหมดละ ใส่ครบหมด แล้วก็เปิ้นก็ยกขันโตกไปตั้งส่องหน้าพระสงฆ์ ก็เปิ้นปอจะดีทำพิธีอะ อันนั้นก็เอาครัวมาใส่มะลูน เอามาใส่มะลูน แม่ก็ถามว่า เอ๊ะ จะได้บุญนักบุญน้อยไปกว่ากั๋น เอา จะเป๋นใด เอ้ย ขัดหมู่แล้วกั๋น คือเปิ้นอาจจะ ผมสันนิษฐานเนาะ เปิ้นอาจจะมาจ๊าน้อย เฮาก็อนุโลมเนี่ย ไหนๆ เปิ้นตั้งใจ๋เอาครัวมา อุตส่าห์ลูกบ้านมาแล้ว ก็ถ้าไปว่าหยังหื้อกั๋นนะ มาจ๊าอย่างนึ่งกับเอา อยากจะเอาประเพณีบ้านตั๋วเก่า ตั๋วเก่าทำ เกยทำอย่างอี้อะ เฮาก็จะใส่มะลูนน่ะ เนี่ย แต่บ้านตี้อื่นบ่ใส่ก่อน ก็มี อันนี้ แล้วแต่ ต๋ามตี้บอกว่าอย่าไปขัดหมู่ ครับ เฮาผ่อเปิ้น ผ่อเปิ้นก่อน ถ้าเฮาไปอยู่ใหม่อยู่บ้านเปิ้นนะ เฮาก็แย้งผ่อเปิ้น เนาะ เปิ้นเยียะ กำว่าขัดหมู่เนี่ยคือขึดนั่นน่ะ เนี่ย โตขึดแต๊ก่ะ เนาะ บางที โอ้ เปิ้นปอจะปั๋นปอนละ ไปกุลีกุจอ เอาครัวหยังไปใส่เป๋น มันจะเป๋นเป้าสายต๋า แตนตี้จะเป๋นบุญก็คือคนจะตำหนิเอา คนจะว่าหื้อเนี่ย แม้แต่ขึ้นเฮือนใหม่ตี้เปิ้นใส่บาตรเหมือนกั๋นเนี่ย ครับ ครับ ถ้าบางทีพอเถิงอิติปิโส คนลุกกั๋นยับๆ เงียบๆ บอก อันนั้นก็ บอกฟังสวดมนต์อย่างละ สนใจ๋หยังอะ แต่ถ้าผมนำเนี่ยนะ ครับ ผมจะเอาอิติปิโสไว้หลังปุ๊บ เอาสุดท้ายปุ้นอะ ไว้สุดท้ายวะ ก็ลุกแล้วก็แล้วเลยอะ เอาแล้วเลยอะ เงียบเลยอะ เพราะว่าระหว่างตี้สวดศรัทธาเจ้าภาพนั่งกั๋นนี่ก่อนเนาะ มันต้องเดือดอย่างเดียว เออ มันต้องเดือด บางคนมันเป๋นคนฮู้นักเนาะ ครับ พอตุ๊เจ้าขึ้นอิติปิโส เอาละ ลุกละ เอา ขยันนะ เดือดกั๋นแล้วนะ เดือดละ ก็ฟ้ายังเคียนหัวอยู่ เจ้าภาพได้ลุกเข้ามา เลยสงบเรียบร้อย ตัดอินทชะตาเนี่ย บาตรเนี่ยมันเต็มเตี้ย เออ ไปได้สืบสักกำ แตนตี้ใจ๋อย่านิ่งอยู่กับพุทธคุณ ธรรมคุณ สังฆคุณ ตี้ครูบาอาจ๋ารย์เปิ้นสวดอะ แน่นอนกั๋น แต่เฮาอย่าไปขัดหมู่นะ ถ้าเขาลุกก็ปล่อยเขา เออ เขาลุกก็ลุกไป แล้วก็บางทีครูบาอาจ๋ารย์แต่ละตี้เปิ้นก็บ่เหมือนกั๋น แต่ถ้าผมนำอะ ครับ ผมจะเอาอิติปิโสไว้ท้ายบ่ แล้วก็อันนั้นเนาะ โอกาสเข้าก็ว่ารวดตุ๊เจ้าหั้น เอาฝนแสนห้าไปแล้ว ปู่จ๋ารย์ก็ลักฟังตุ๊เจ้าอะ ตุ๊เจ้าก็ลักฟังปู่จ๋ารย์อะ สัมพุทเท สัมพุทเท อัฏฐโอตนะปิณฑิ พอตุ๊เจ้าขึ้นอิติปิโส ปู่จ๋ารย์ก็ขึ้นแล้วเหรอ ปู่จ๋ารย์ก็ว่าตวยไอ้ อิติปิโส โอตนะปิณฑิปะตัง ยุ่งกั๋นไปแหละ อันนี้เหมือนกั๋น ก็อย่าไปขัดหมู่ ถ้าบ้านใดเปิ้น แล้วแต่ ไปเหอะใส่เปิ้น เนาะ คือบ้านใดเอาไฟบ้านนั้น ครับ เอ้า 4 โมงเกิ่ง อู้กั๋นไปกะเวลากะไล่ไปเนาะ ไล่กลไปกะอู้กั๋นหนัว ต่อไปญาติโยมจะโทรมาถาม มีเวลาแถมเกิ่งชั่วโมง เออ เดี๋ยวอู้ตี้ ครับ แม่ตี้อมก๋อยหน่อย นิมนต์ครับ อุ้ยหม่อน ไอ้หม่อน